네, 안녕하세요. 주문이 안쪽 키오스크에서 해주시면 됩니다. 바로? 기계도 갖고 지금 만들었죠. 자동으로. 할 수가 없습니다. 이거 그때 일본인 거 있어. 수입인가? 아니요? 저는 러시아고 만드는 거잖아요. 오, 만들어서는. 신기하네. 춤은 조금 이기고 있어가지고 고마워요 사장님. 네, 사장님입니다. 주문하시겠어요? 네네네네. 잠시만요. 금방 드릴게요. 이거 한 번만 딱 코팅만 내면 돼서 바로 드릴게요.